비켜라 누구야. 누구야 높다. 흘려놓고. 시래기를 물에 불려놨더니 무청에서 나오는 그 약간 거무스름한 물이 우러나네. 우러나. 쌀래기로 쌀뜨물을 만들어 보도록 하겠습니다. 쌀래기. 어차피 쌀이니까. 그래갖고 닦아갖고 닦은 쌀은 닭주면 되니까 쌀래기는 이걸로 쌀뜨물을 만들어 보도록 하겠습니다. 요 쌀래기 봐봐요. 아이고 엄청 깨끗한 거. 엄청. 닭죽이 아까워. 그냥 먹어도 되는 쌀인데 참 언제 날 잡아서 쌀래기 죽 한번 끓여 먹어봐야 되겠는데. 뜨겁다. 첫 번째 껌 버리고 세 번째 것도 버리고 네 번째 거부터 닫아 쌀뜨물을 만들고 있습니다. 이렇게 쌀뜨물을 만들어 갖고요. 물을 더 받고 있네요. 가마솥을 했더니 물이 많이 들어가서. 아이고 오리지널 쌀뜨물이네. 쌀뜨물 맞죠? 요것이 뿌여 갖고 쌀뜨물입니다. 쌀래기로 쌀뜨물을 만들었습니다. 쌀뜨물하고 설탕을 넣으라고 또 돼 있더라고요. 설탕. 근데 설탕만 또 어떤 데는 밀가루, 쌀뜨물이 없으면 밀가루랑 설탕, 또 어떤 데는 밀가루랑 들기름, 또 어떤 데는 막걸리, 뭐 이렇게 각각 틀리더라고. 뭐 어떤 게 정답인지는 모르겠는데 하여튼 이거 넣어도 되고 저거 넣어도 되고 다 디나비요. 그래서 저는 오늘 선택을 했는데요. 어떤 선택을 했냐면 다 넣기로. 여기저기서 뭐 얘기한 거 그냥 다 넣기로 했슈. 밀가루만 안 넣고, 밀가루는 어차피 쌀뜨물 들어갔으니까 쌀래기 뜨물, 쌀뜨물 들어갔으니까 안 넣고, 설탕도 넣고 들기름도 넣고 막걸리도 넣고, 막걸리도 냉동실에 얼은 게 있어 갖고 지금 녹이고 있는데요. 다 넣어 갖고 한번 삶아 보도록 하겠습니다. 저의 선택은 그냥 다 넣는 겁니다. 일단 들기름을 소주잔에다 하나. 아이고 이거면 많은 거지요. 지금 쌀뜨물 넣은 데다가 들기름을 색깔 뜨네. 또 둥둥 기름 기죠. 자, 그 다음에 이제 설탕 한 컵. 그 다음에 막걸리. 그래서 이거는 좀 얼어 갖고 들고 있는데 밑에를 잘라서 넣어야 되겠다. 왜 누구야? 네 아빠 지금 예술 중이다. 누구야? 막걸리. 막걸리를 밑에 얼어 갖고 살짝 얼어서 막걸리를 밑에 잘라 갖고 한 병을 붓겠습니다. 이렇게 다 넣었으니까 시래기 삶을 때 넣고 삶으라는 거는 다 들어간겨. 이제 여기다 시래기를 넣고 삶아 보도록 하겠습니다. 시래기를 한 솥단지 넣고요. 이제 불을 한번 지펴 보도록 하겠습니다.
그렇지. 너무 좋아. 장작 잘게 쪼갤 때는 이렇게 타이어 안에다 이렇게 넣고 쪼개면은 얘들이 쪼개서 어디 튀어서 도망 안 가니까 잘게 쪼갤 때 되게 편해요. 시범 한번 보여드리겠습니다. 이렇게 반을 쪼개고 이제 4등분 뒤에 것도 이제 8등분. 아이고 갈라졌지. 그래도 한 번 더 제대로 안 맞았어. 뒤에 것도 백쳤다. 또 너무 크면은 이제 이게 너무 크면은 이렇게 이 정도 쪼개면 웬만큼 자기 쪼개졌으니까 이렇게 하면 이제 도망 안 가고 다 여기서 조각이 나 있으니까 편하지요. 이렇게 원하는 대로 더 잘게 쪼개려면 더 많이 도끼질을 하면 되고, 이렇게 하면은 주스로 안 다녀도 되고 편합니다. 잘게 쪼개기 금방 쪼개 장작. 가마솥에서 시래기 삶아지는 소리입니다. 김 나오는 거 봐요. 한번 져서 줄까? 눌러줘야지 또 뜨니까. 고루고루 잘 삶아져라. 아이고 지금 한 30분 넘게 끓었는데 그만해도 되겠지요? 이렇게 그냥 가마솥에서 펄펄 끓고 있는데 한번 볼까? 소리. 소리 봐요. 끓는 소리. 근데 이거 된 건지 안 된 건지 어떻게 알아? 그래서 봐. 조그만 거 하나를 씹어봐. 먹어볼까? 안 나오네. 이거 어떻게 안 돼야? 그만 삶아야 될지 더 삶아야 될지 당최 모르겠네요. 뭐 보이지도 않아 김 때문에. 끓여졌는데 지금 아직도 많이 찌긴데. 뭐 이거 봐요. 이거 아직도 많이 찔겨. 그럼 더 삶아야지. 푹 삶아 푹. 이제 더 삶으면 아무래도 안 될 것 같아요. 느낌이. 가마솥이 열기가 상당하니까 아궁이에 있는 나무 타던 거는 빼서 숯으로 쓰도록 하고, 그 열기로 잔열로 그 가마솥에 갖고 있는 열로 데치도록 하겠습니다. 또 너무 삶아 갖고 또 떡대 갖고 또 한마디 듣기 전에 그만 삶아 되겠시오. 숯바의 숯. 덩어리 그냥 참나무 숯입니다. 참나무.
좋아. 어우, 여기. 이 열기면 아주, 이거, 입구도 남것이요. 지금도 가마솥 근처가 막, 부끄럽구나. 여기 지금 화덕에서 꺼내놓은 숯입니다. 여기 이제 숯이 조금 덜 된 애들은 여기서 타갖고 완전히 숯태고, 덩어리 좋지요. 고기 구워 먹을 때 이거 쓰면 아주, 진짜 좋것이요. 이렇게 이제 잔열로 익도록 그냥 놔둬 보겠습니다. 괜히 또 더 하다가 얘가 열을, 가마솥이라 열을 엄청 갖고 있는 애라 또 너무 물러지면 또 그럴 것 같아서 얼른 꺼내시오. 이렇게 지금 삶기는 여기서 일단 끝내고 기다려 보도록 하겠습니다. 이제 시간도 오래됐고요. 그래서 이제 다 삶아졌을 것 같아요. 이렇게 돼 있습니다. 안 되었다. 장갑을 끼고. 어이구, 따뜻한데. 손을 교대로 놓으니까 괜찮네. 잘 삶아진 것 같아. 잘 삶아진 것 같아. 많지요? 이만큼이요. 오늘 이거는 이제 이것저것 다 넣고 끓인 시래기. 막걸리, 쌀뜨물, 들기름, 설탕 이렇게 넣고 끓인 삶은 시래기입니다. 예, 하나 먹어보겠습니다. 지금 안 닦고 먹었는데도 별로 풋내 이런 거 안 나고 괜찮은데요. 지금 시래기를 소분해서 봉투에 담았는데요, 엄청 많지요. 아이고, 이거 언제 다 먹는디야. 맨날 시래기만 먹어야 되겠네.